ว้าย ระวังมันขี่ทางจวดกับว่าใส่นั่นล่ะ ไอ้ตัวเล็ก ซอยชีวิตเขา โอเค แตก เดี๋ยว บุ้ง ห้าประการ มานี่ มานี่ ต้องตั้งชื่อเป็นภาษาอังกฤษ อย่างเช่น อีหลอย มันจะซน มันไม่ซนหรอก ตั้งใจเบิ่งและฟังคลิปนี้ไว้ให้ดี แล้วเจ้าจะเป็นผู้โชคดี ในมื้ออื่นหวยลาวจะออก น้องธิดาลาวมีการใบ้เลขมาบอกคลิปนี้ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันเช้านี้ ทุกคนเบิ่งเอา โอ้ย เนี่ย โอ้ บ่ไหว สามชั้น อากาศ 12 องศา คือหนาวสุดตั้งแต่เข้าฤดูหนาวมาปีนี้ คันสิว่าฤดูหนาวมันก็บ่แม่นได๋ อันนี้เป็นฤดูแล้งได๋ อยู่ทางลาวมีเพียงแต่สองฤดู ฤดูฝน แล้วก็ฤดูแล้ง บ่มีฤดูหนาวเด้อ อันนี้ยามแล้ง ยามแล้งแต่สะพอดว่าหนาว 12 องศา ท่านผู้ชม มื้อนี้คือหนาวสุดตั้งแต่ก้าวเข้าสู่ฤดูแล้ง คันสิเว้าไปเนาะ ให้ทุกคนระมัดระวัง คันว่าอยู่ทางฝั่งนี้หนาว อยู่ฝั่งนั้นมันก็ต้องหนาวเช่นเดียวกัน อันนี้ยังบ่เว้าถึงเขตภาคเหนือเด้ คันอยู่เวียงจันทน์นี่ 12 องศา ภาคเหนือบ่ต้องให้เว้า ภาคเหนือนี่สิอยู่ราวๆ ประมาณ อยู่ชายแดนเวียดนาม ชายแดนจีนนี่สิอยู่ราวๆ ประมาณ 4 ถึง 2 องศา ก็เริ่มมีน้ำหมอกก้ามตามถนนหนทาง ก้ามตามใบมงใบไม้ ส่วนผักส่วนหมี่คือน้ำหมอกก้ามหมดแล้ว ได้ต้มน้ำร้อน เอาไปหดไปสีดไปพ่นใส่ให้น้ำก้าม น้ำแข็งละลายออกจากใบผัก คันบ่ซั้นมันจะเหี่ยวจะแห้งจะเน่าจะตาย ท่านผู้ชมเอ้ย พบพ้อกันคลิปนี้กะยังรายงานเกี่ยวกับน้องธิดาลาวอยู่ มื้อวานนี้พากันเดินทางจากแดนเหนือกลับคืนมาสู่ภาคอีสานเนาะ เพิ่นก็ฮู้ข่าวฮู้ข่าวว่าทั้งบ้านทั้งซองหั่นมีลูกควายตัวน้อยๆ เกิดมาอีกจักตัว ห้าตัว มาถึงเฮือนปุ๊บ มันมืดๆ ค่ำๆ แล้วได๋ ประมาณ 2 ทุ่มแล้วบ่ ธิดาลาวพาอ้ายมังกรปีนฮั้วเข้าไปเบิ่งควายน้อย ไปลูบๆ คลำๆ ไปนั่งเฝ้านั่งแยง ท่านผู้ชมเอ้ย ไปนั่งเฝ้านั่งแยง แล้วยังบ่พอ ยังบ่พอเด้ มื้อเช้านี้ก็คิดว่าน้องเดินทางมาเมื่อย จะได้นอนพักผ่อนให้มันโดนๆ แต่ดันตื่นมาแต่เช้า ไปช่วยตาหวังป้อนนม ท่านผู้ชม ช่วยตาหวังป้อนนม FC แฟนคลับ คันผู้ใดติดตามน้องธิดาลาวก็คงจะฮู้แล้วว่า ช่วงนี้นี่ดวงน้องธิดาลาวนี่เป็นดวงขึ้น ผู้ใดติดตาม เห็นเลขโผล่บ่อนหั้น เห็นเลขโผล่บ่อนนี่ จับมาประติด จับมาประต่อกัน กลายเป็นออกเลขอีหลีว่าซั่นเด้ หวยลาวออกเต็มๆ เนาะ แล้วบัดนี้สุดแล้วนะ หวยลาวนะ เลข 52 ของธิดาลาวออกชุดก่อนนี่ แต่ว่าเลข 92 ของอ้ายมังกรออกชุดต่อไปพุ้นนะ ออกชุดก่อนหน้าหั้นอีก สรุปแล้ว 92 ออกก่อน 52 ออกตามหลัง มันเป็นเลขม้า ออกทั้งสองเลย เลขอ้ายเลขน้อง แล้วมื้อคืนนี้เนาะ ทั้งอ้ายทั้งน้องมาผสมโรงกันอยู่ที่คอกควาย พวกเจ้ามันสิเกิดหยังขึ้น เลขควายมีได๋ วันจันทร์นี่เลขลาวออก ผู้ใดตีความหมายดีๆ ควายมีห้าโต ธิดาลาวกับอ้ายมังกรเป็นสองคน หญิงหนึ่งชายหนึ่ง ควายมีห้าตีนอีกตื่ม แล้วแต่พวกเจ้าตีความหมายเนี่ย คันตีดีๆ มันจะเป็นเลขหกโต หกโตเป็นเลขรางวัลที่หนึ่งของประเทศลาว ซื้อ 1,000 กีบได้ 400 ล้าน ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปเหล่านี้ซะก่อน วินาทีน้องธิดาลาวฮอดบ้าน ปีนฮั้วเข้าไปเบิ่งควาย และตื่นเช้ามามาป้อนนมตอนเช้าๆ ย้านเพิ่นหิวนม แล้วจึงมาพ้อกันในช่วงต่อไป นี่มาขี่ทางเวียดนามเว้ย เว้ย มาทางผีมังกรนี่ ยังไงผีมังกรจวดเลยไหม ธิดาลาวอ้ายมังกรเข้าคอกหาน้องเลยค่ะ มาฮอด หัวแบนเลย นั่งเฝ้าน้องบัดนี้ เอาลูบติล่ะธิดา ลูบหัวน้องเด้ มันบ่เป็นหยังนี่ ตัวนี้ก็ได้ โอ้ เขาจะทำหันนั่นน่ะ ว้าย คันเขาเอาไปขายเขาก็เฮ็ดแล้วเลย ไอ้ตัวเล็กๆ ซอยชีวิตเขาไว้แล้ว เขาก็นั่นแล้ว เขาก็ได้ใหญ่ตัว มานี่ มานี่ ต้องตั้งชื่อเป็นภาษาอังกฤษ อย่างเช่น อีหลอย มันจะซน มันไม่ซนหรอก มันไม่ซน ตัวเล็กแค่นี้มันก็ไม่แรงหรอก มันบ่ซนดอกลูก มันก็สิกาละ ตาสมหวังมาปอดนมเพิ่น กำพร้า ห้ากำพร้า กำพร้าทั้งห้า กำลังฝึกดูดนมครับ ตะวังกำลังฝึกดูดนมให้ นั่นที่นั่นน่ะลืมลูก นี่นั่น นี่แหละ ลูกสาวหล่า น้ำทุกคนจ้ะ คุณยูเอ้ย คุณยู คุณยู โอ้ย เย็น นี่คุณยูแต่ว่า คุณยูแต่ว่าให้แม่มาเล่นกับหนู ต้องฝึกดูดให้นะ อีออดต้น เห็นหรือยังทุกคน FC แฟนคลับ อันนี้คือความเป็นตาฮักเป็นตาแพง เด็กน้อยอายุ 11 ปี แม้แต่กระทั่งเฮานี่นะ อายุ 20-30 ปี หนาวๆ แบบนี้ยังบ่อยากตื่นขึ้นมาไหน ยังบ่อยากตื่น มาตื่นเอาตอน 7 โมงกว่า แต่ว่าน้องธิดาลาว เจ้าฮู้บ่ ตื่นประมาณ 6 โมง 6 โมงครึ่งก็ตื่นแล้ว ซึ่งในช่วงระยะเวลานั้นคืออากาศมันหนาวหนาว อยู่ทางฝั่งลาวนี่ ข้อยเบิ่งตามอันนั้นหั้นนะ 6 โมงนี่จะตกอยู่ 11 องศา 7 โมงนี่ 12 องศา 8 โมงจะขึ้นมา 13 องศา เพราะฉะนั้นช่วงนั้นช่วงหนาวสุด หนาวส่ำใดน้องก็บ่เกียจบ่คร้าน อันนี้คือจุดพิเศษของคนจน หรือว่าต้องชื่อว่าจุดพิเศษของคนจนเนาะ ซึ่งมันจะแตกต่างจากคนรวย คือเนี่ย คนรวยนี่บางครั้งเนี่ยเขาจะตื่นจักโมงเขาก็ตื่น เพราะพ่อแม่เขารวยอยู่แล้ว แต่คนนี่ผ่านความทุกข์ความยาก ผ่านความจนมานี่ คือเขาจะตื่นเด้อ ลุกเช้า คันบ่ตื่นนี่ก็บ่มีอันจะกิน ต้องได้ตื่นมาหุงหาข้าวปลาอาหาร มาหาแนวอยู่แนวกิน แล้วฮีบออกไปทำงอกทำงาน อันนี้น้องธิดาลาวเพิ่นมีเนาะ มีสิ่งเหล่านี้มาตั้งแต่ตอนอยู่นำพ่อนำแม่อยู่ทางฝั่งลาว มันก็เลย เขาเอิ้นว่า มันก็เลยซาบซึม ซาบซึมอยู่ในสมอง กลับมาอยู่ทางฝั่งไทย มาอยู่หม่องที่เขาเอิ้นว่า เอาไปเปรียบเทียบใส่กัน อยู่หม่องที่สะดวกสบายกว่า แต่น้องก็ยังมีสิ่งนั้นติดตัวอยู่ ตื่นเดิกลุกเช้ามานึ่งข้าวเป่าไฟ ท่านผู้ชม FC แฟนคลับ เอา เรื่องราวน้องธิดาลาว คลิปนี้ก็น่าจะเอาฝากไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์เช่นเก่าเช่นเคย ที่สำคัญจะกดข้ามโฆษณา มีคำตำหนิติชมแนวใด อยากส่งข่าวให้กำลังใจน้องธิดาลาว ก็ส่งข่าวมาได้ทั้งใต้คอมเมนต์ สำหรับคลิปนี้ ให้ทุกคนระมัดระวังเนาะ มื้ออื่นมื้อฮือยังจะหนาวกว่านี้อีกตื่ม ใส่เสื้อกันหนาวเอาไว้ ไผลงท่งลงท่า ลงไฮ่ลงนาในช่วงนี้ ให้ระมัดระวังลงน้ำ เดี๋ยวมันจะขาจัง ช็อก จะเป็นอันตรายแก่ชีวิต เป็นห่วงเป็นใยทั้งพี่น้องฝั่งไทยและฝั่งลาว ฝากไว้ส่ำนี้ก็แล้วกัน สบายดี